བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙종회된 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 인도 티베트 지지단체의 25주년 기념 행사에 참석했습니다. 달라이라마는 영국 찰스 3세의 대관식에 축하했습니다. 대통령 펜파 츠링은 유럽 공식 방문을 마무리하고 귀국했습니다. 대통령은 BBC 하드토크와의 인터뷰에서 진정한 자치에 대한 희망을 주장했습니다. 미 국무부 장관이 티베트 대량 DNA 수집에 대한 우려를 제기했습니다. 유엔 회의에서 티베트의 여성들의 상황을 제기했습니다. 도쿄 츠카지 혼간지 사원에서 티베트 축제를 개최했습니다. 대만 티베트 사무소가 타이베이 유럽의 날 행사에 참가했습니다. 5월 5일에 달라이라마는 다람살라에서 인도 티베트 지지단체 BDSM 창립 25주년 기념 행사에 참석했습니다. वन्दे मातरम्, वन्दे मातरम्। 망명 티베트 의회 의장 켄포 ꓱ남 템펠, 교육부 장관 달람 돌마 창라, 캉그라 지역의 인도 하원 의원 키션 카푸르, 자무 지역 하원 의원 주갈 키쇼르 샤르마, 판디트 락미 찬드 국립 공연예술대학의 부총장인 가젠드라 차우한도 참석했습니다. 달라이라마는 티베트의 문화유산 보존과 망명 티베트 국민에게 현대 교육을 제공하는 등 망명중인 티베트인들의 생계를 지원하는 데 있어 인도 정부와 국민에게 감사의 말씀을 가져야 한다고 티베트 커뮤니티에게 일깨웠습니다. 또한 티베트 대의를 지속적으로 지원해준 BDSM에 감사를 전했습니다. 인드레시 쿠마르가 이끈 BDSM의 고위 인사들의 연설 후 교육부 장관 창라 달람 돌마가 티베트 중앙정부를 대표하여 연설했습니다. 의장 켄포 ꓱ남 템펠은 인도 정부와 국민, 그리고 인도의 티베트 지원 그룹에게 감사를 표했습니다. 영국 찰스 3세 국왕의 대관식을 맞아 달라이라마는 5월 6일 새 국왕에게 따뜻한 축하 편지를 썼습니다. 달라이라마는 국왕과의 좋은 우정을 회상하고 영국 국민의 희망과 염려를 촉진시키고 다른 사람을 위한 봉사에 헌신함으로써 더 평화로운 세상을 만드는 데 기여하고 성공을 거두기를 바란다고 했습니다. 대통령 펜파 츠링은 덴마크 공식 방문 마지막 날에 덴마크 문화부가 설립한 데모크래틱 가라지에서 북유럽 기술과 민주주의에 대한 싱크탱크의 회장인 토비아스 보그나케와 회담을 가졌습니다. 북유럽 기술과 민주주의에 대한 싱크탱크와의 회의 후 대통령은 덴마크 의회 외교 및 외교정책위원회 회원이며 의회 의장단의 제3부회장, 덴마크 사회주의 인민당의 외교부 대변인 카르스텐 혼게 의원과 덴마크 의회에서 만났습니다. 오후에는 대통령이 코펜하겐에 위치한 덴마크 인권연구소를 방문하여 연구소의 이사장 루이즈 홀크와 국제이사장 메테 디켄센과 만났습니다. 1시간의 회의에서 대통령은 4세에서 18세 사이의 100만 명 이상의 티베트 아이들이 중국 당국이 운영하는 식민지식 기숙 학교와 유치원에 강제로 투입되는 등 티베트 본토의 심각한 상황에 대한 이사단에게 알렸습니다. 이후 대통령은 덴마크 의회 외교위원회 회원인 덴마크 자유당 의원 김 발렌틴과 덴마크 의회에서 만났습니다. 대통령의 첫 덴마크 공식 방문은 덴마크 중국 비판 협회의 이사진과 덴마크 청년 정당 대표들과의 회의로 마무리되었습니다. 덴마크 중국 비판 협회는 중화인민공화국의 부정적인 영향을 받고 중국의 기본적 인권 침해, 표현의 자유, 민주주의에 대한 지식과 비판을 전파하는 것을 목표로 하는 조직입니다. 대통령은 런던 티베트 사무소 대표 소남 프라시와 비서 로추 삼덴, 덴마크 티베트 지원 위원회 회장 앤더스 호이마크 앤더센, 부회장 한네베스 포엘스베크와 함께 방문했습니다. 대통령은 덴마크에서의 공식 일정을 마치고 5월 5일 독일 뮌헨으로 이동했습니다. 제네바 티베트 사무소 대표 딜리 주키와 뮌헨 티베트 협회 관계자들의 환영 속에 그날 저녁 뮌헨 티베트 공동체에게 연설했습니다. 다음날 대통령은 프랑크푸르트로 이동했고 프랑크푸르트 티베트 공동체 회장 왕모 갈초, 부회장 체링 둔듭, 공동체의 다른 구성원들이 그를 환영했습니다. 대통령은 영국, 노르웨이, 덴마크, 독일에 2주간의 공식 방문을 마치고 5월 8일 인도 뉴델리로 돌아왔습니다. 현재 대통령은 5월 9일부터 17일까지 심라, 쿨루 마날리, 만디, 자시종 주변 지역을 방문하고 있습니다. 5월 9일부터 시작하여 심라에 위치한 티베트 공동체, 수도원, 대표 사무소, 그리고 지역 기관에게 병가 방문을 진행했습니다. 5월 11일에는 히마찰 프라데시 주지사를 만나 심라에 있는 티베트 사람들이 직면한 문제를 제기했습니다. 최근 영국을 방문한 대통령 펜파체링은 5월 5일에 공개된 23분짜리의 오디오 클립에서 BBC 하드토크 프로그램에 사라 몬테크와 티베트에 관한 다양한 문제에 대해 이야기했습니다. 티베트를 위한 무엇을 원하는지에 대한 질문에 대통령은 현실에 입각하여 명칭뿐만 아니라 본격적으로 진정한 자치를 추구하며 상호 이익 있고 오래 가는 협상을 통해 중국 티베트 갈등을 비폭력적이고 평화로운 방법으로 해결하려고 한다고 답했습니다. Considering the reality of the situation and the common interests of people, now we are asking for autonomy rather than independence, a genuine autonomy, not only in name, but also in essence. That is what we are looking for, to resolve the Sino-Tibet conflict in a non-violent, peaceful means through negotiation that should be mutually beneficial and lasting. 5월 10일 미 국무부 장관 앤소니 블링컨은 티베트에서 대량 DNA 수집 활동에 대한 보고서에 대해 우려를 표명했습니다. 이 보고서에 따르면 5세 어린이 아이를 포함하여 최대 120만 명의 티베트인의 DNA 샘플을 수집했습니다. 이 공개 우려는 프리덤 하우스의 연례 자유상 수상식에서 블링컨 장관에 의해 제기되었고, 그로 인해 그는 이 문제를 강조한 가장 고위의 미국 관료가 되었습니다. Access to human genomic data opens up a whole other set of human rights concerns. Advances in biotechnology have enabled genomic surveillance based on a person's DNA, potentially facilitating abuses, and we've seen some of those, for example, committed by the People's Republic of China against Uyghurs and other minorities in Xinjiang. We're also concerned by reports of the spread of mass DNA collection to Tibet as an additional form of control and surveillance over the Tibetan population. 휴먼 라이츠 워치의 조사에 따르면 DNA 정보는 매우 민감하며 동의 없이 수집하거나 공유할 경우 광범위한 학대를 촉진할 수 있습니다. 정부에 의한 어떤 강제적인 수집이나 사용을 사생활권에 대한 심각한 침해입니다. 중국 당국은 티베트인을 사회적으로 통제하기 위해 티베트인의 DNA 샘플을 자의적으로 수집하는 끊임없이 감시와 과잉 단속을 해왔습니다. 5월 10일에 열린 인종차별 철폐위원회의 85차 회의를 위한 유엔 공개 브리핑에서 제네바 티베트 사무소 티베트 여성협회는 티베트 본토의 여성의 상황에 대한 공동 성명을 발표했습니다. 겐레 추키 대표와 유엔 옹호관 겔든 초모, 티베트 여성협회 회장 텐진 돌마는 이 회의에 참석하고 유엔 위원회의 위원들과 만나 중국의 통제 아래 티베트 본토에 있는 여성의 상황을 알렸습니다. 이번 간의 구두 브리핑 기회 동안 유엔 옹호관 겔든 초모는 중국의 차별적인 정책과 패턴이 티베트 본토에 있는 여성에게 불균형적인 영향을 미치고 있다고 강조했습니다. Over a million of Tibetan children aged 6 to 18 are forcibly removed from their parents and sent to residential schools aimed to assimilate Tibetan children into Han majority culture. The harassment and sexual abuses in these residential schools in Tibet are alarming. Tibetan rights defenders are silenced and suppressed systematically. 조약 기구의 검토 세션을 고려하여 인종차별철폐위원회, 제네바 티베트 사무소, 티베트 여성협회는 중국의 통제 아래 티베트 본토에 있는 여성의 상황에 대한 상세한 서면 제출했습니다. 23명으로 구성된 전문가 위원회는 2023년 5월 12일 중국에 의한 모든 형태의 여성차별 철폐에 관한 국제 협약 이행 사태를 검토했습니다. 일본 티베트 사무소는 5월 3일부터 4일까지 도쿄 츠키지 혼간지 사원에서 이틀 동안 티베트 축제를 개최했습니다. 이 축제는 일본의 골든위크 휴일과 일치하여 많은 일본 친구들, 지지자들, 관광객들이 티베트 문화, 역사, 그리고 종교적인 경험을 즐기고 체험할 수 있게 되었습니다. 제왕 겔포 아리아 박사 대표는 티베트와 일본의 고대적인 유대를 회상하며 이 축제가 유대를 되살렸다고 말했습니다. 이 축제는 티베트 역사, 불교, 명상 체험에 대한 일련의 강연이 포함되어 있습니다. 와세다 대학의 이사하 유미코 교수는 혼간지 temple과 티베트 사이의 역사적인 관계에 대한 발표로 개회 강연을 진행하여 아코기 불교와 다도간의 티베트 방문에 대한 자세히 설명했습니다. 이 축제는 일본인과 티베트인, 티베트의 문화, 티베트 요리, 전통 음악과 춤을 공유하고 즐기는 좋은 기회를 마련했습니다. 또한 방문객들에게 티베트 자유투쟁과 도전에 대한 정보도 제공했습니다. 일본 티베트 공동체와 세이브 티베트 네트워크는 일본 티베트 사무소와 긴밀히 협력하여 축제를 준비했습니다. 세이브 티베트 네트워크의 기타자와 알리칸 이를 통한 행사를 진행했습니다. 대만 타이베이에 위치한 유럽 경제무역사무소는 5월 6일 타이베이에서 유럽 경제무역사무소 창립 20주년과 유럽의 날을 기념했습니다. 이틀 동안의 축하 행사에는 16개 유럽 국가 대표들과 대만 외무부 공무원들이 참석했습니다. 대만 타이베이 티베트 사무소 겔상 겔친 대표는 유럽 경제무역사무소의 회장 필립 그제고르제스키의 초청에 따라 이 행사에 참석했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.